ที่ตู้คำเปิดคลิปนี้เนาะพี่น้อง คลิปอีหยังเด้พี่น้องเนาะ คลิปอีหยังเด้เนาะ คือเป็นหยังตู้คำคือบ่เว้า คือบ่เปิดเบิดเลย มันก็ยังมีความมันเป็นมนุษย์ หรือว่าเป็นเพื่อนร่วมโลก แล้วเป็นเพื่อนร่วมบ้านเดียวกันหั้นนะพี่น้องเอ้ยเนาะ แค่ส่ำนี้ แค่ส่ำนี้นะ เอฟซีเนี่ย หรือว่าทุกคนน่ะ สังคมน่ะ กลับตราหน้าว่าเจ้าเป็นคนบ่ดี เป็นคนจั่งซั้นจั่งซี้แล้วเนาะ นับประสาอิหยัง ตู้คำจะนำคลิปแบบที่เจ้าอันนั้นออกมาเปิดเผย หรือตู้คำจะเว้ารุนแรงหรือเว้าหนักกว่านี้เนาะ นี่แค่ตู้คำออกมาหาความข้อสงสัยแค่นั้นเองว่าเป็นหยัง กับทักทายสบายดีและสวัสดีเอฟซี พ่อแม่พี่น้องหมู่เพื่อนเบิดทุกคนทุกท่าน บ่ว่าสิอยู่ฝั่งไทยฝั่งลาว หรือต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องยูทูบตู้คำปันสุขเด้อพี่น้องเอ้ยเนาะ เอ้า มาเจอมาพ้อตู้คำมื้อนี้พี่น้องเอ้ย อยู่ห้องตู้คำเองเนาะนี่เนาะ บรรยากาศร้อนๆ พี่น้องเอ้ยเนาะ มื้อนี้รู้สึกว่าร้อนกว่าเมื่อวานนี้เพิ่นว่าได้พี่น้อง นั่งกันเด้อพี่น้อง เออ เบิ่งส่วนน่ะเย็น ตู้คำก็บ่ได้ลงคลิปมื้อหนึ่งเนาะ มื้อหนึ่ง มื้อที่สองมื้อนี้ เพราะว่ามีหมู่คู่น้องนุ่งนี่แหละพี่น้องเอ้ยเนาะ มาเล่นมาหัวนำ ก็เลยบ่ได้ลงคลิป ก็นั่งชนแก้วดื่มนิดหน่อยพี่น้องเอ้ยเนาะ ลีโอพี่น้องเอ้ย สิงห์เนาะ บ่ได้กินดนแล้ว คือเมาไวพี่น้องเอ้ยเนาะ บ่ได้กินดนแล้วเมาไว นี่ก็หากะตื่นนี่พี่น้องเอ้ยเนาะ ออกไปหาซื้อกับข้าวก็บ่มีคนขายพี่น้องเอ้ยเนาะ เงียบมิดจีรีเลย ไปเที่ยวกันหมดแล้ว พู้นแหละ น่าสิถนนข้าวสารสีลมพู้นแหละ บ่รู้ว่าแนวใดเนาะ เอฟซีทุกคนไปเที่ยวกันบ้างแหน่บ่เนาะพี่น้องเนาะ ไปทางใดกันแหน่ อากาศก็ร้อนเด้ ไปไสก็อยากลำบากแหน่ เอ้า พี่น้องเอ้ยเนาะ หลังจากที่ตู้คำลงคลิปไปแล้วก็มีหลายเอฟซีก็คอมเมนต์เนาะ ส่วนมากจะคอมเมนต์ไปในทางที่ว่าน้องเพิ่นนี้บ่จริงใจ เห็นแก่เงินหลอกลวงอิหยังไปทางนั้นเนาะ แต่มีคอมเมนต์หนึ่งพี่น้องเอ้ยเนาะ เพิ่นว่า บ่ฮู้ว่าตู้คำรับงานใครมา เพิ่นว่าเนาะพี่น้องเนาะ รับงานอีหยังพี่น้องเนาะ บ่มีไผจ้างงานตู้คำเลยเนาะ และตู้คำก็บ่ได้รับงานผู้ใดทั้งนั้นเนาะ และก็บ่มีไผมาจ้างงานตู้คำอีกเนาะ ไอ้ความหมายของเพิ่นว่ารับงานเนี่ย รับงานแบบใด ตู้คำก็ยังบ่เข้าใจดอกเนาะ เพียงแต่ว่าตู้คำน่ะบ่รับงานไผทั้งนั้นเนาะพี่น้องเนาะ นอกจากตู้คำเนี่ยจะเฮ็ดเอง จัดการเองเนาะ บ่มีไผบงการ บ่มีไผจ้างงาน บ่มีไผอันนั้นทั้งนั้นเนาะพี่น้องเนาะ เพราะว่าตู้คำมองเห็นว่าแนมเห็นแล้วมันบ่มักในส่วนตัวเนาะ หรือว่าอิบาป หรือว่าสงสาร หรือตนอ้ายเพิ่นนั่นแหละพี่น้องเอ้ยเนาะ แล้วก็อยากฮู้ว่า สาวไลเนี่ย ได้เว้าจริงบ่ แล้วก็เป็นหยังลาวคือเว้าให้สาวไลแนวนี้ เป็นหยังสาวไลจั่งอยู่ในงานแต่งน่ะ มัน งานแต่งสิบ่สำเร็จหั้นนะพี่น้องเอ้ยเนาะ ก็แค่นั้นเอง บ่มีหยังหลายดอกเนาะ แต่บางเอฟซีก็ว่า โอ้ย เรื่องนี้เป็นยังไง ตกลงยังบ่จบเหรอ บางคนก็ว่า คอมเมนต์มาว่า เอ้า มันเรื่องจริงเหรอ ตกลงน้องสมหวังหลอกเอาค่าสินสอดค่าดองเป็นล้านบาทเลยหรือเนาะ เพิ่นคอมเมนต์มานะพี่น้องเอ้ยเนาะ 500-600 ล้านนี่ ถ้าตีเป็นเงินกีบเนาะ 600 ล้าน 500 ล้านกีบอะ 500 กว่าล้าน ถ้าว่าเฉลี่ย เฮามาอัพ เฮามาคิดเป็นเรทเงินบาทเนาะ เบิ่ง ตู้คำมาบ่ฮอดดอก บ่ฮอดดอกล้าน บ่ฮอดล้านพี่น้อง ประมาณ 7-8 แสนนี่มั้ง 8 แสนกว่าบาทนี่แหละ เอ้า ถ้าว่าสูงสุดก็ไป แต่ว่าไล่บ่ถืกก็ขอโทษนำหลายๆ พี่น้องเอ้ยเนาะ เพราะว่าเฮาก็บ่ฮู้ว่ามื้อนี้เรทขึ้นเรทลงอะนะ เฮาก็ไล่ขั้นต่ำไว้ก่อนปกติเนาะ ก็น่าจะบ่ฮอดเด้อพี่น้องเด้อ 1 ล้านบาท น่าจะประมาณอยู่ 7-8 แสนนี่แหละเนาะ 7-8 แสนบาทพี่น้องเอ้ยเนาะ 7-8 แสนบาท ถ้าว่ามองในมุมมองแบบว่าถ้าอยู่ในชนบทหรือว่าบ้านนอกเฮานี่ โห 7-8 แสนบาท บ่ได้น้อยเด้พี่น้อง บ่ได้น้อย เกือบล้านเลยเนาะ ยังบ่กี่แสน ยังบ่กี่นั่นก็ฮอดล้านเลยเด้ เงินแสนนี่ก็ เพื่อสิหาได้นี่ก็ โอ้ บ่แม่นง่ายเด้พี่น้อง เงินหมื่นเงินพันยุคนี้สมัยนี้อะเนาะ หรือว่า 7-8 แสนเนี่ย เป็นแค่ปลาย หรือว่าเป็นแค่เงินขี้เล็บของอ้ายเพิ่นบ่ หรือว่าใดๆ เนาะ อยู่อเมริกาน่ะมัน 7-8 แสน หรือว่า 500 ล้านกีบนี่ อยู่อเมริกานี่ แค่จิ๊บๆ บ่ หรือว่าแค่ขี้กริ้วเนาะพี่น้องเนาะ แต่ส่วนตัวของตู้คำนี่ โอ้ย 7-8 แสนนี่ โย มันบ่ได้น้อยได๋พี่น้องเอ้ย เออ ก็ถือว่าหลายเด้เนาะ ก็ถือว่าสร้างครอบครัวเล็กๆ หรือว่าตั้งโตได้เลยอะ ตั้งโตได้เลยเนาะ ตั้งโตได้เลย มันบ่น้อยนะพี่น้อง นี่แหละเหตุผลจึงว่า โอ้ ถ้าอ้ายเพิ่นเบิดโตอีหลี เป็นหยังมื้อคืนอันค่าดองสินสอดให้น้อง ให้อ้ายเพิ่นแหน่เนาะ คิดเห็นแก่เพื่อนมนุษย์ หรือว่านั่นนำกันเนาะพี่น้อง เพราะว่า คิดเห็นความเป็นมนุษย์หรือว่า โอ้ย ตู้คำก็บ่ส่งดอก เพิ่นบ่คิดดอกเนาะพี่น้อง เพราะว่า ถ้าเพิ่นคิดนะ เพิ่นบ่ตั๋วดอก เออ เพิ่นบ่ตั๋วอ้ายเพิ่นดอก มาใส่เนาะ เออ โง่คูนั่นเองเนาะ เมื่อคืนนี่ก็เมา เมื่อคืนนี่ก็เมา เมาคือเลยนะ หกขวด เคยยังโอดแสบโอดแสบ ที่ตี 2 เลย หมู่คู่นี่นะ เห็นได้เจอหมู่ก็ไปป้าบ่เลยเนาะ ติ๊ง บ่โทรตามเพิ่นว่า น้ำหมดสลัง เออ หมู่พี่น้องเนาะ บ่หยอกหมู่พี่น้อง บ่ได้เมาเนาะ เออ เพิ่นไปป้าเด้ รู้สึกว่า สิพาไปทางไหนมื้อนี้ สีลม มื้ออื่นว่า มื้อหนึ่งไป มื้อหนึ่งพาไป ไปวัดเลย ไปนี่วัดนี่ ม่วนอยู่ เพราะว่ามื้อนี้มันสายแล้ว ตื่นสวย เออ เดี๋ยวจะพาไปดอก แถวกรุงเทพนี่บอกตู้คำมา ตู้คำฮู้เบิด ออ ถ้าหม่องดีๆ หม่องมันมีธรรมะธรรมโมน่ะ ถ้าหม่องบ่ดีนะ ตู้คำบ่จักเนาะพี่น้อง คือบ่ฮู้ว่าสิพากันไปทางใดพี่น้องเอ้ยเนาะ เพราะว่ามันเงียบพี่น้อง มันเงียบเลย ก็มันก็บ่เงียบหรอกว่า ถ้าเฮาไปหม่องมันคนหลายๆ หม่องมันม่วน แต่ว่ามันฮ้อนพี่น้องเอ้ย มันฮ้อน บ่แม่นหยังดอกเนาะ เมื่อคืนนี่ก็นอนตี 1 เมื่อคืนนี่มันฮ้อนแฮงพี่น้อง ห้องก็มันบ่มีแอร์นะ มีแต่พัดลม บัดสิเปิดประตูนอนมันก็โพดเนาะพี่น้อง ข้อยก็ย้านเนาะ คนหลับเนี่ยมันก็ย้านเด้อเนาะพี่น้องเอ้ย เอา หั่นแหละพี่น้องเอ้ยเนาะ ก็เข้าเรื่องเข้าประเด็นเนาะคือเก่าเนาะ เอาไปซื้อเอาว่า เพิ่นทักหมู่หากมาเมื่อกี้เนาะ เก็บเลยว่าเงินนี่ โอ้ย นะ คือถ้าน้องเพิ่นคิดนี่ ก็คือสิบ่เริ่มแต่แรก เอฟซีว่าบ่เนาะ ทุกคนคิดเห็นจั่งใด ถ้าคิดว่าสินั่นน่ะเนาะ เพราะว่าอิหยัง น้องเพิ่นก็อาจจะคิดแบบนี้ คิดว่า เอ้า เฮาก็เสียตัวให้เพิ่นแหละ เออ เฮาก็เสียตัวให้เพิ่นแหละ ก็ถือว่าบ่มีอิหยังค้างคากัน ก็ถือว่าบ่มีเวรมีกรรมต่อกัน คล้ายๆ แบบผู้สาวอยู่ฮ้าน ผู้สาวขายบริการ คล้ายๆ แบบผู้สาวขายบริการแหละเนาะ สิเว้ากะหรี่ก็มันก็โพด นั่นแหละ คิดว่าซั่น เพราะว่าถ้ากะหรี่หรือว่าสาวขายบริการเนี่ย เอาเงินให้เขา ซื้อกินแล้วก็จบ บ่มีหยังค้างคากัน เขาก็ถือว่าเสียตัวให้เฮา เฮาเสียเงินเสียทรัพย์ให้เขา แต่มันก็เป็นความสุขชั่วคราวหั่นแหละเนาะพี่น้องเนาะ นี่แหละ น้องเพิ่นอาจจะคิดบ่ดีก็มีพี่น้อง อาจจะคิดว่า เออ เพราะว่าทุกคนเนาะ บ่ว่าสิเอฟซีหรือว่าในบ้านโคก ทุกคนก็มุมมองเดียวกันเบิดว่า อยากให้น้องเพิ่นคืน ซอยอ้ายเพิ่นแหน่ อีบาปอ้ายเพิ่น อิหยังประมาณนี้นะเนาะ แต่น้องเพิ่นบ่คิดแนวนั้นพี่น้องเอ้ย นะ อันนี้ตู้คำเว้าในมุมมองของสังคมหรือว่าเอฟซีทุกคนที่คอมเมนต์ แล้วก็ในหมู่บ้านโคกใหญ่อีกพี่น้องเอ้ยเนาะ แล้วก็บ่แม่นหมู่บ้านป้าข้างมุงข้างบ้านอีกที่นำไปเว้าต่อๆ กันเนาะ ก็คือคนของเพิ่นเอง ญาติพี่น้องเพิ่นเอง แล้วก็เว้าที่ โอ้ยเนาะ เออ นั่นแหละพี่น้องเอ้ย ก็คือเว้าหั่นแหละเนาะ คนในบ้าน กล้องวงจรปิด กล้องวงจรมันหลาย เว้าต่อๆ กันไปเนาะ ปากต่อปากเลย นั่นแหละ ที่ตู้คำว่าหั่นน่ะ เออ น้องเพิ่นก็คิดแบบนี้ ตามที่ตู้คำคิดน่ะนะ บางเทื่อ ถ้าว่าคิดไปในมุมมองอีกมุมมองหนึ่งเนาะ ในระหว่าง 500 ล้านเนี่ย ถ้าตู้คำเว้าในมุมมองอีกส่วนหนึ่งเนาะ ใน 500 ล้าน เอา 500 ล้าน คือใน 500 ล้านเนี่ย คือทั้งสินสอด ทั้งจัดงานเนาะ สิอิหยังก็แล้วแต่อยู่ในอัน 500 ล้านนี่เบิด ก็สิเหลืออยู่ประมาณ 600,000 เอา 600,000 หรือ 500,000 เอา แสนหนึ่งนี่ก็เหลือนั่นไป ตู้คำว่าไป จักได้ของมันสิแพงเดี๋ยวนี้เนาะ แสนหนึ่งนี่เอาซื้องัวสองโต งัวก็ถืกๆ หนึ่งเนาะ งัวก็โต 6-7,000 หนึ่งนะ เห็นบ่ล่ะ นึกว่าโตละ 5,000 ก็มี ซื้อสองโตก็ 10,000 เงินแสนหนึ่งเหลือ 90,000 เต็นท์ก็เท่าไหร่ 200,000 บ่ บ่ได้แล้วเนาะพี่น้อง เดี๋ยวนี้ 500,000 เอ้า เต็นท์ก็ประมาณ 500,000 บ่ฮอดพันซ้ำ 500,000 โต๊ะตั้ง รวมโต๊ะตั้งเบิดนั่นนะพี่น้องเนาะ โอ้ย เหลือ ก็เหลืออยู่ เหลือหลายอยู่ดอกเนาะพี่น้องเนาะ คืนให้ลาวสักแสนหนึ่งหรือ 200,000 นี่ก็ ทุกคนก็ยังมีความคิดว่า เออ น้องเพิ่นก็มีจิตสำนึก น้องเพิ่นก็ยังนั่นอยู่เด้ แต่ว่าเฮาก็ห้ามความคิดคนบ่ได้เนาะพี่น้องเนาะ เป็นหยังคือห้ามบ่ได้ เป็นหยังคือคิดไปแนวนั้น เพราะว่ามันออกไปในมุมมองแบบนี้นะ มันออกไปในรูปแบบแบบนี้ มันก็ต้อง องแบบนี้ เว้าไปทางแบบนี้อยู่แล้วเนาะพี่น้อง และเดือนนี้แหละพี่น้องเอ้ยเนาะ เดือนนี้แหละ เดือนนี้สิได้ฮู้กัน ตู้คำก็อยากฝากถึงผู้ที่คอมเมนต์ว่าตู้คำรับงานไผมาเนาะ ตู้คำบอกว่าบ่ได้รับงานไผ แต่เจ้าสิฮู้ว่า ตู้คำเนี่ย ออกมาเนี่ย มีเหตุผลอิหยังเนาะ และลาวสิเข้าใจมื้อที่ตู้คำเปิดคลิปนี้เนาะพี่น้อง คลิปอิหยังเด้พี่น้องเนาะ คลิปอิหยังเด้เนาะ คือเป็นหยังตู้คำคือบ่เว้า คือบ่เปิดเบิดเลย มันก็ยังมีความมันเป็นมนุษย์ หรือว่าเป็นเพื่อนร่วมโลก แล้วเป็นเพื่อนร่วมบ้านเดียวกันหั้นนะพี่น้องเอ้ยเนาะ แค่ส่ำนี้ แค่ส่ำนี้นะ เอฟซีเนี่ย หรือว่าทุกคนน่ะ สังคมน่ะ กลับตราหน้าว่าเจ้าเป็นคนบ่ดี เป็นคนจั่งซั้นจั่งซี้แล้วเนาะ นับประสาอิหยัง ตู้คำจะนำคลิปแบบที่เจ้าอันนั้นออกมาเปิดเผย หรือตู้คำจะเว้ารุนแรง หรือเว้าหนักกว่านี้เนาะ นี่แค่ตู้คำออกมาหาความข้อสงสัยแค่นั้นเองว่าเป็นหยังคือเว้าให้สาวไล และเป็นหยังคืออันออกมาแบบนี้เนาะ ทั้งๆ ที่กลับไปถ่ายคลิปไปนำกัน ฮักแพงแบ่งปันกัน แต่มื้อนี้เป็นหยังคือโยนให้ผู้นี้ ทั้งๆ ที่คนผู้ที่เจ้าบ่คาดคิด ก็คือเป็นคนของเจ้าเอง ก็คือคนนั่นแหละ คนที่นั่งอยู่กับเจ้าหั่น คนข้างๆ เจ้าหั่นเนาะ ตู้คำก็บ่ฮู้ว่าคลิปนี้เนี่ย เขาส่งมาให้ตู้คำเพราะหยังเนาะ เพราะว่าเห็นตู้คำออกมาแบบซี้บ่ หรือว่าแนวใดเนาะ แต่ตู้คำยังบ่เปิดใด๋ ตู้คำยังบ่เปิดเนาะ เพราะตู้คำก็ย้านมันแบบว่ามีผลกระทบหลายอย่างเนาะ เพราะว่ามันก็ อันนี้มันก็เป็นคลิปแบบว่า เอ้ย สิว่าจั่งใดเนาะ ให้เอฟซีคิดเอา ถ้าอยากฮู้ก็เอฟซีคิดเอาเด้อพี่น้องเด้อเนาะ เอ้า ถ้าว่าทุกคนบ่เชื่อ หรือว่าเอฟซีอยากฮู้ ทุกคนอยากเห็นเนาะ ตู้คำมีวิธี พี่น้องเอ้ย ตู้คำมีวิธี วิธีแบบใด เดี๋ยวเฮามาคุยกันเนาะ สำหรับคลิปนี้ก็ฝากไว้ส่ำนี้ ขอขอบบุญขอบคุณเอฟซีหลายๆ ที่เข้าเบิ่งมาชม กดไลค์กดแชร์ และกดติดตาม กดซับสไครบ์ และบ่กดข้ามโฆษณาเนาะ ขอขอบบุญขอบคุณหลายๆ บ่ว่าสิอยู่ใกล้อยู่ไกล ที่เข้าเบิ่งมาชมก็ขอมุกขอบใจขอบคุณหลายๆ เนาะพี่น้อง อันใดที่ตู้คำเว้าผิดพลาดประการใด บ่เหมาะสมอันใดก็กราบขอโทษขออภัยนำเด้อ ลางเทื่อตู้คำก็อาจจะรู้เท่าบ่ถึงการ ก็ตักเตือนแนะนำกันได้เนาะ บอกตู้คำได้ ตู้คำพร้อมเก็บเอาไปพิจารณาเบิ่งอีกเทื่อหนึ่งพี่น้องเนาะ ถ้าย้ำ ถ้าตู้คำบ่ผิด ตู้คำบ่ยอมเด้พี่น้องนี่เนาะ เอ้า ก็คือสิได้กล่าวคำว่าสำบายดี และสวัสดีครับ